경북 동해안 지역에도 초속 17m 안팎의 강한 바람이 불면서 피해가 잇따랐습니다. 골프 연습장 철제 구조물이 쓰러지고 대형 판넬이 떨어졌습니다. 임재국 기자가 보도합니다. 포항의 한 골프 연습장입니다. 100여 미터 길이의 철제 구조물 곳곳이 휘어진 채 쓰러졌습니다. 바로 옆 철로에까지 구조물이 넘어지면서 열차 통행이 일부 제한됐습니다. 초속 17m가 넘는 강풍에 철제 구조물이 힘없이 쓰러진 것입니다. 5시 50분경 쿵 하는 소리가 나가지고 내다봤더니 이미 철탑은 무너져 있었어요. 포항시 해도동에선 공사 중이던 3층 건물 대형 판넬이 강풍에 날아가면서 인근 주택과 카센터를 덮쳤습니다. 주차된 차량 석 대가 파손됐고 놀란 주민들이 대피하는 소동을 빚었습니다. 구궁 소리가 나가지고 나오니까 그러니까 지붕이 날라오고 위에 막 벽돌하고 깨져가지고 막 떨어지더라고요. 그래가지고 깜짝 놀라서 바깥에 나오지도 못 안에 숨어 있다가 갑작스러운 강풍으로 포항시 흥해읍의 한 아파트 외벽이 무너졌고 송도동에선 가로수가 뿌리채 뽑히는 등 피해가 잇따랐습니다. MBC 뉴스 임재욱입니다.